아따, 자한차 타고 동네 한 바퀴 돌고 오니까 배고프네요. 이것도 자전거 한 바퀴 한 시간 가까이 돌았어요. 한 시간 가까이 돌면은 이거 운동 되거든요. 등산 갈 시간 없고 다른 운동할 시간이 안 되고 하면은 그 하체 운동, 전신 운동에는 진짜 자전거 타고 돌아다니는 게 최고 좋습니다. 진짜로. 여 근처에 마을 한 바퀴 돌아보니까 초는 어디 가나 다 똑같아요. 겨울 되니까 조용합니다. 농한기라 가지고. 그러고 또 촌에 또 사람들이 원체 또 적잖아요. 아까 자전거 타고 나갈 때만 해도 햇빛이 쫙 뜨고 바람도 없고 잠잠하고 좋았는데 갔다 오고 나니까 또 바람도 또 많이 불고 또 햇빛도 확 깔아앉아 부고 날씨가 하여튼 변덕집니다. 오늘 오후에 만들 음식은 통닭 바베큐입니다. 요거 가지고 장작불에 맛있게 구워 볼 예정입니다. 아따, 잘 안 들어가노. 요래 해놓고 옆으로 또 찔러줘야 되겠지요. 통닭 바베큐가 해보면은 조금 힘들어서 만드는 과정이 좀 귀찮아서 그렇지 막상 해놔놓고 나면은 맛있어요. 진짜 맛있어. 자, 꼬지는 이렇게 다 됐습니다. 예, 지금 요 장작불에 구운 통닭 다 됐습니다. 껍데기가 조금 탔어요. 날씨가 바람이 좀 약간 불어가지고 좀 은은하게 굽어야 되는데 오늘 바람 때문에 조금 탔네요.
자, 일단 맛부터 한번 보도록 하겠습니다. 이게는 잘 익었습니다. 속에. 역시 통닭은 장작에 구워야 진짜 진미를 느끼네요. 속에는 촉촉하게 잘 익었습니다. 이 맛에 캠핑하는 것 같아요. 건배. 요거 밖에 바람만 좀 적게 불었으면은 그 장작불로 은은하게 구우면은 딱 좋은데 껍데기가 조금 타긴 탔는데 껍데기는 뭐 뺏기가 묵으면 됩니다. 야, 근데 이 날씨가 완전 저 도깨비 날씨입니다. 선선했다가 바람 확 불어 몰아치니까 또 추워졌다가, 아이고, 잠시 잠깐인데도 날씨 감당을 못하겠네, 이거는 막. 위에 대기나 바람이 불든지 말든지 오늘이 장박 8일째입니다. 8일째. 앞으로 마카다 장박 일기는 계속 진행됩니다. 지금. 건배. 담백한 게 정말 좋습니다.